老菜谱教我妈做失传名菜之东江盐焗鸡。这是今天的指导老师。合计见筹去买进，结果买到1万。偷袭！一生要强的广东师奶再次尝試，還是得老闆出馬。開工。我見啲鹽焗雞嘅雞皮黃冚冚咁，我哋俾啲黃芝子落去，睇一陣有冇咁嘅效果。黃之子將葱節倒進開水，同個雞上色先。將邊圈已經好，將佢反覆咁浸到上色就得啦。得啦，上色啦喂。點解爛咗嘅？我本書點知你啊？係咪頭先撕咗我本書？我懶出氣你啊！你官秘笈我撕你嘅做乜鬼？無啦啦少咗嘅頭先係完整㗎。你冇官秘笈你轉到餸出嚟，我唔使嘅。下一步將雞放入二湯內，用文火浸熟。咩二湯啊？都唔知你噏乜。你有一陣間就知咩係二湯啦。嚟，按照你方法嚟做。啲湯未夠鹹啊，俾多2斤鹽落去。而家塞隻雞落去，拋炸。文火即係咩火？文師奶個火。你是不是覺得你很幽默？小火把雞浸泡熟。好嘢！來，好嘢！哇！多汁啊！鹽焗雞要老母親手撕的才好吃。啲雞肉咧鋪喺下邊，雞皮咧鋪喺上邊，鋪翻個雞形出嚟。哇！咁有啲難度喎，好痛嘅喎，撕快啲啦！你嚟做啊！又話要咁撕，又話咁快。最尾擺個雞頭上去，有頭有尾。最後淋上調味汁就搞定了。東江鹽焗雞配濃雞湯，呢碗湯係我今朝煲嘅，留翻俾你一碗。湯又幾好飲啊！你今次攞咩煲㗎？我偷師一下先。我今朝特登上網查咗一下現學㗎。嗱，跟我過嚟。嗱，睇到未？就呢啲。哇！你嗰台新電腦個屏幕睇得好清晰喎，舊嗰台咧？賣咗啦！我嗰台舊嘅 MacBook Pro 揾轉轉上門回收賣咗4700幾，靠唔靠譜㗎？梗係啦，我係轉轉老用戶啦，每次換落嚟嘅舊手機、平板手錶都會叫轉轉免費上門回收，價格滿意現場打錢，食個飯嘅時間就將電腦賣咗啦，特別方便。計我話趁住舊機仲值錢，即刻叫轉轉上門回收就啱啦。醒目女啊嚇，識得慳錢。而家再整另一個飲料，鹽加沙薑加花生油。書上寫的是用鹽先炒沙薑末，但我們懶得炒了。煮個蘿蔔湯，頭先嘅雞湯攞嚟煲蘿蔔，冇嘥咗佢。煮不完的湯，我打算明天煮米線。開飯。先試下雞皮先，哇，睇到好靚喎，飲隻沙薑。哇，雞皮好爽啊，好入味，同埋啲沙薑啊，好夾啊，同啲雞肉。個雞皮好靚啊！嚟一個，啲皮連埋啲肉一齊食，就飲啲油就好好食啦。啊，嚟個雞翼啊，比翼雙飛啊！同你比翼雙飛係嘛？傻嘅你，梗係同男朋友啦，嗱聲搵個男朋友返嚟啊！你說你的，我吃我的。這個白蘿蔔湯也很適合拌飯。